अंदर की नमस्कार माय डियर फैंस माय आर्मी थैंक यू आई लव यू थैंक यू थैंक यू थैंक यू थैंक्स आईना थैंक यू सो मच इवाला फंक्षन को वी इंत उत्साह इंत प्रेमिस्तना प्रति ओक अभिमान की मनस्फूर्ति धन्यवाद थैंक यू अंत केवल टीजरे का ना पुटन रोज मीत सेलब्रेट चाल चाल आनंद थैंक यू इंतकंट गोप गिफ्ट चपंडे इतम प्रेम थैंक यू निजा चाल अदृष्टवत थैंक यू तगेदे थैंक यू निजा यह बर्थे चाल स्पेषल एंकंटे रे विषया पुष्प टीजर पुष्प गुजे पुष्प रेंडोदी ना लाइफ टेक ऑफ अयिंदे आर्या सिनेमा तो सुकुमार गारु वल्ल आ सिनेमा तो ना स्टाइलिश स्टार पेर वच्चिंदि इवाला इंका ना फ्यूचर अंत कोत्त पेर वच्चिंदि नाकु अर्थमैंदि अदेंटो थैंक यू नाकु आर्या इच्चिनंदुकु नाकु कोत्त टाइटिल ऐकॉन स्टार इच्चिनंदुकु थैंक यू सो मच सुकुमार गारु नाकु एम इच्चिना एप्पुडु चाला स्पेषल गा उंटदि एप्पुडु गुर्तुंडिपोयेला उंटदि ఇది కూడా ఎప్పుడు గుర్తుండిపోయే గిఫ్ట్ ఇచ్చినందుకు థ్యాంక్ యూ డార్లింగ్ థ్యాంక్ యూ సో మచ్ తను అంటున్నాడు ఇంకా స్టైలిష్ స్టార్ నుంచి ఇంక నువ్వు నెక్స్ట్ లెవెల్కి వెళ్ళిపోవాలి ఇంకా నువ్వు ఐకాన్ స్టార్ యువర్ ద ఐకాన్ స్టార్ అన్నాడు థ్యాంక్ యూ సో మచ్ డార్లింగ్ అండ్ సింపుల్గా చెప్పాలంటే స్టైల్గా ఉంది కదా నాకు కూడా నచ్చింది థ్యాంక్ యూ సో మచ్ ఇంకా పుష్ప సినిమా విషయంకి వచ్చేస్తే టీజర్ ఎలా ఉంది చెప్పండి బాగుందా థ్యాంక్ యూ సో మచ్ నేను ఎప్పుడు ఒక సినిమా కానీ టీజర్ కానీ ట్రైలర్ కానీ పాట కానీ ఏదైనా సినిమా ఏ మెటీరియల్ అయినా మీకు నచ్చాలనే కోరుకుంటా ఇది అద్దరిపోద్ది ఇది కుమ్మేస్తే నేను ఏదో కాన్ఫిడెంట్గా చెప్పలేను ఎందుకంటే నచ్చాల్సింది మీకు ఏదో కుమ్మాల్సింది మీరు చింపాల్సింది మీరు సో థ్యాంక్ యూ సో మచ్ మీకు నిజంగా నచ్చినందుకు ఐ విల్ కీప్ వర్కింగ్ టు ప్లీజ్ యూ యాజ్ మచ్ ఎస్ ఐ క్యాన్ నా లైఫే దానికి డెడికేట్ చేసుకుంటున్నాను పుష్ప తగ్గేదేలే అనాలి ఒక్కసారి పుష్ప తగ్గేదేలే థ్యాంక్ యూ ఈ తగ్గేదేలే అనే పదం ఏంటంటే మీ అందరు తెలుసు ఇది సినిమాలో క్యారెక్టర్ వాడే ఒక పదం తగ్గేదేలే కానీ నాకు పర్సనల్గా కూడా సినిమా కాకుండా కూడా నాకు పర్సనల్గా కూడా నేను బాగా ఎప్పటికప్పుడు నాకు నేను చెప్పుకునే ఒక మాట అది ఎందుకంటే మీ అందరిలాగే నాకు భయాలు ఉంటాయి నేను భయపడే క్షణాలు ఉంటాయి కానీ అప్పుడెప్పుడు నేను ఒకటే అనుకుంటుంటా ధైర్యం చేసి ముందడిగి వేసే పడిపోయినా పర్లా ఫెయిల్ అయినా పర్లా తగ్గేదేలా అండ్ అలా అనుకున్నాను కాబట్టి ఇంత దూరం అట్లీస్ట్ రాగలిగానని అనుకుంటున్నాను నేను అండ్ ఈ తగ్గేదేలా అన్నప్పుడు నేను అనుకుంటున్నాను చాలామంది అమ్మాయిలు అంటుంటారు ఆ అమ్మాయిలు అనిగేమనిగి ఉండాలి తగ్గి ఉండాలని తగ్గేదేలే అమ్మాయిలు అస్సలు తగ్గాల్సిన అవసరమే లేదు తగ్గేదేలే ఇది కేవలం అబ్బాయిలకు ఒక ఇన్స్పిరేషన్ మాట కాదు ఇది కేవలం సినిమాలో ఉన్న డైలాగ్ కాదు నా హార్ట్కి చాలా క్లోజ్డ్ వర్డ్ అండ్ ఇంకా పుష్ప సినిమా ఏంటనేది ఇంకా చాలా ఈవెంట్స్ ఉన్నాయి ఇంకా చాలా విషయాలు ఉన్నాయి అన్నీ అప్పుడు మాట్లాడుతుంటా మళ్ళీ మీ అందరికోసారి పుష్ప తగ్గేదేలే థ్యాంక్ యూ అండ్ ఐ వుడ్ ఆల్సో లైక్ టు స్పీక్ ఇన్ ఇంగ్లీష్ and address to so many other audience in other languages in other regions first of all I'd like to thank all the audiences from other languages could be Tamil could be Malayalam could be Kannada could be North Indian audience and also from other countries thank you so much for watching Telugu films thank you so much you made us all so proud today we have become one of the big markets not because of our regional market it's because of you are watching us you made us big thank you so much and we hope telugu cinema entertains you in the future to come in the next 25 years we want to be as one of the biggest industries in the world and we all will work hard towards it and we need your blessing and support thank you so much india thank you so much for your love you know and you've shown it to us
रेप राबोतना बिग बिग फिल्म्स पैन इंडिया फिल्म्स लो बाहुबली कावच्छ राबोतना केजीएफ कावच्छ इलांट एनी सिनेमाला कावच्छ बट थैंक यू सो मच एंड ऑफ कोर्स पुष्पा इज आल्सो देयर पुष्पा इज आल्सो गोना कम सेट यू नो इट्स अ पैन इंडियन फिल्म आई होप टू विन योर ब्लेसिंग्स अंटे वी हैव डब्ड आवर फिल्म्स एंड वी हैव सीन द रेस्पॉन्स ऑफ इट फ्रॉम डीप नॉर्थ स्टेट्स थैंक यू सो मच फॉर ऑल द लव हिंदी नाकु राकपोयिना हिंदी लो चेप्पिना बहुत बहुत धन्यवाद Thank you. Bahut shukriya. Thank you. And Pushpa, ee cinema definitely my producers lende meo all support lende I'd like to wholeheartedly thank Maitri film movies, Maitri movies, sir Navin garki, Ravi garki, mana Satish garki. Sir, mee support lende we wouldn't have done this film. Thank you so much. Iyanni audio function lo kuda cheppachu kaani ఇంకా ఎమోషన్ ఇప్పుడే చెప్పేయాలనుంది థ్యాంక్ యూ సో మచ్ టు ఆల్ మై టెక్నీషియన్స్ దీపాలి గారు కుబా సార్ అండ్ అఫ్ కోర్స్ మై ఫ్రెండ్ దేవిశ్రీ ప్రసాద్ ఈ ఒక్క విషయం మాత్రం చెప్తాను నేను దేవి గురించి నిజంగా ఈ ఆడియో మాత్రం దేవి మైండ్లో ఒకటే ఫిక్స్ అయ్యాడు తగ్గేదేలేని అనుకున్నాడు డెఫినెట్లీ మీ తన కొట్టిన ఆడియో మీ మనసులో హత్తుకుంటుందని నేను నమ్ముతున్నాను అండ్ సుకుమార్ గారు అండ్ దేవి గారు ఆడియో నెవర్ మిస్డ్ నాది దేవిది నెవర్ మిస్ మేము ముగ్గురు కలిసి చాలా రోజులు వస్తున్నాం సో ఆడియో తగ్గేదేలే థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ ద లవ్ చాలామంది ఎక్కడెక్కడి నుంచో వాళ్ళ ఫ్యాన్ యూనో చాలామంది విషెస్ అంతా పంపించారు థ్యాంక్ యూ లాస్ట్లో వన్ మోర్ ఇంపార్టెంట్ థింగ్ థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ బర్త్డే విషెస్ థ్యాంక్ యూ ఫర్ ద లవ్ థ్యాంక్ యూ నేను ఈ రేపు బర్త్డే చాలామంది ఫ్యాన్స్ చాలా మంచి పనులు చేశారు అంటే ఈ 100 డేస్ అనేసి నేను ట్విట్టర్లో కానీ అక్కడ కానీ ఇక్కడ కానీ చూస్తున్నాను చాలా మంచి పని చేశారు అంటే నేను ఎప్పుడు అనుకుంటుంటాను మనకునే ఫ్యాన్స్ ఈ ఎనర్జీ అన్నీ ఏదైనా మంచి పనులు చేస్తే బాగున్ను ఈ ఎనర్జీ అంతా కరెక్ట్గా ఒక ఛానలైజ్ చేసి ఒక మంచి పనికి ఉపయోగపడితే బాగున్నాను నిజంగా అలా మంచి పనులు చేసినందుకు నేను నిజంగా గర్విస్తున్నాను మిమ్మల్ని అందరినీ నేను మీ వర్క్ చూడలేదు అనుకోవద్దు నేను మీరేం చేస్తున్నారో చూస్తూనే ఉన్నాను థ్యాంక్ యూ సో మచ్ ఫర్ దట్ వర్క్ అలా మంచి పనులు చేస్తూనే ఉండండి అది నా కోసమే కాదు మీరు నా పేరు మీద మంచి పని చేస్తానికి అది నా అదృష్టంగా భావిస్తున్నాను థ్యాంక్ యూ సో మచ్ అది నా అదృష్టం అంతే అది నా గొప్పతనం కాదు అది మీ గొప్పతనం థ్యాంక్ యూ సో మచ్ ఫర్ దాట్ అండ్ లాస్ట్ అండ్ ద లీస్ట్ అందరు దయచేసి మాస్క్ వేసుకుని ఎస్పెషల్లీ కోవిడ్ కేసెస్ పెరుగుతున్నాయంట దిస్ విల్ బి వన్ ఆఫ్ ద లాస్ట్ ఈవెంట్స్ నేను మనస్ఫూర్తిగా మీరందరూ హెల్త్ వైజ్ బాగుండాలనుకున్నాను థ్యాంక్ యూ ఫర్ ద బ్లెస్సింగ్స్ థ్యాంక్ యూ ఫర్ యూర్ అడ్వాన్స్ విషెస్ వన్స్ మోర్ థ్యాంక్ యూ సో మచ్ మీ అందరి కోసం ఇంకొకసారి పుష్ప I love you. We love you. And ee event matham cover chesina media valki police valki of course anchor Srimukhi gariki andarki inga evarna marchipothe matham kshaminchandi andarki thank you for the special gift to my director once again. Oh and of course role writer thank you so much tagedela. thank you da. Hey da. థ్యాంక్ యూ సో మచ్ నాకు రోల్ రైడర్ గురించి ఒక్క మాట చెప్తాను నేను తనకు ఒక టైటిల్ ఇవ్వబోతున్నాను హీ ఈజ్ ద ట్రూ ఫాదర్ ఆఫ్ తెలుగు ర్యాప్ థ్యాంక్ యూ ఎవ్రీబడి ప్లీజ్ గో హోమ్ సేఫ్ అందరు మాస్క్ వేసుకోండి శానిటైజ్ చేసుకోండి థ్యాంక్ యూ మై ఫ్యాన్స్ ఐ లవ్ యూ నా ఫ్యాన్స్ కదా ఆర్మీ థ్యాంక్ యూ